ఎన్నెన్నో వర్ణాలు వాలాయి చుట్టూ నీ ఉన్నట్టుగా హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు టెక్ ఎడిటింగ్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో వచ్చేసి ఒక అద్భుతమైన వాట్సాప్ స్టేటస్ కోసం చాలా కష్టపడి ఒక బ్యూటిఫుల్ లవ్ స్టేటస్ వీడియోని అయితే డిజైన్ అయితే చేశాను గైస్. సో వీడియోకు కావాల్సిన మెటీరియల్స్ అన్ని కింద డిస్క్రిప్షన్లోనే లింక్ అయితే ఇస్తాను. అక్కడి నుంచి మీరు అనేది క్లిక్ చేసి డౌన్లోడ్ చేయగానే పాస్వర్డ్ ఎంటర్ చేయమని అడుగుతుంది గైస్. సో పాస్వర్డ్ అనేది ఏ విధంగా ఎంటర్ చేయాలా, ఎలాగనేది ఫైల్స్ని మీరు అన్లాక్ చేయాలనేది మీకు తెలియకపోతే కూడా ఆల్రెడీ వీడియో అయితే చేశాను. ఆ వీడియో కూడా మీకు కింద లింక్ అయితే ఉంటుంది. సో ఆ లింక్ని మీరు ఫాలో కండి గైస్. సో అలాగే వీడియోకు పాస్వర్డ్ అనేది ఎంటర్ చేయాలా. ఈ వీడియోకు సంబంధించిన మెటీరియల్స్కు పాస్వర్డ్ అనేది స్కిప్ చేయకుండా ఎండ్ వరకు అయితే కూడా చూడండి. సో ఈ వీడియోలోనే మీకు స్క్రీన్ పైన అనేది డిస్ప్లే అవుతుంది పాస్వర్డ్ అనేది. డిస్ప్లే అయిన పాస్వర్డ్ని మీరు ఎంటర్ చేసినట్లయితే మెటీరియల్స్ అన్నీ మనకు అన్లాక్ అనేది అవుతుంది గైస్. సో ఈజీగా మీరు అనేది యూజ్ అనేది చేసేసుకోవచ్చు గైస్. సో ఇప్పుడైతే కూడా ఈ వీడియోకి మీరు ఇంకా లైక్ చేయకపోతే కూడా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ని మీరు యాక్టివేట్ చేసి ఆల్ పైన అయితే కూడా ట్యాప్ చేయండి. నేను పెట్టే ప్రతి ఒక్క ఎడిటింగ్ వీడియోలు మీరు మిస్ కాకుండా ముందుగా మీరే చూడగలరు, మీకే నోటిఫికేషన్ అయితే వస్తుంది. సో ఇప్పుడైతే కూడా లేట్ చేయకుండా మనం టాపిక్లకి అయితే వెళ్ళేద్దామా ఫ్రెండ్స్. సో లెట్ గెట్ స్టార్టెడ్. ఫ్రెండ్స్, మీ యొక్క మొబైల్లో కైన్మాస్టర్ అప్లికేషన్ని మీరు ఓపెన్ చేయండి. సో లేకపోతే కూడా వీడియో కింద డిస్క్రిప్షన్లో లింక్ అయితే ఇస్తాను. అక్కడి నుంచి మీరు క్లిక్ చేసి డౌన్లోడ్ చేసుకొని ఇన్స్టాల్ చేసేసుకొని ఇక్కడ మీరు అనేది క్రియేట్ నౌ పైన మీరు ట్యాప్ చేసి 16:9 రేషియో మీరు సెలెక్ట్ చేసుకొని నెక్స్ట్ అనే ఆప్షన్లోకి వెళ్ళేసి బ్యాక్గ్రౌండ్ అనేది మీరు బ్లాక్ కలర్ని మీరు సెలెక్ట్ చేసుకొని ఇదే ఇమేజ్ అనేది మీరు 30 సెకండ్స్ వరకు మీరు డ్రాగ్ చేసేసుకొని లేయర్లోకి వెళ్ళేసి మీడియాలోకి వెళ్ళేసేయండి. ఫ్రెండ్స్, మీకు ఈ వీడియో అనేది కింద లింక్ అయితే ఇస్తాను. అక్కడి నుంచి మీరు డౌన్లోడ్ అయితే చేసేసుకోండి. సో డౌన్లోడ్ చేసుకొని దాన్ని మీరు సెలెక్ట్ చేసుకొని కత్తర్ సింబల్ పక్కన మిడిల్ ఆప్షన్ పైన మీరు ట్యాప్ చేసి స్లిప్ స్క్రీన్ అనేది ఫుల్ అనేది ఇచ్చేసి బ్యాక్ అనేది వచ్చేసి స్పీకర్ పైన మీరు ట్యాప్ చేసి మళ్ళీ స్పీకర్ పైన మీరు ట్యాప్ చేసి బ్యాక్ అనేది వచ్చేసి ఇక్కడ మీరు క్రోమాకీలోకి వెళ్ళేసి దీన్ని మీరు ఎనేబుల్ అనేది ఇచ్చేసి 50%ని మీరు డ్రాగ్ చేయండి. సో గైస్, ఇక్కడ మీకు అనేది కీ కలర్ అనేది చాలా మందికి చేంజ్ అనేది అయిపోతుంది. సో కీ కలర్ అనేది మనకు ఏ కలర్ చేంజ్ అయినా కానీ ఇక్కడ కీ కలర్ని మీరు సెలెక్ట్ చేసుకొని ఇక్కడ బ్లూ కలర్ని మీరు సెలెక్ట్ చేసుకొని టిక్ మార్క్ అనేది ఇచ్చేసి ఇక్కడ మీరు కొద్దిగా మీరు అడ్జస్ట్మెంట్ అనేది చేసేసుకొని ఇక్కడ మీరు టిక్ మార్క్ అనేది ఇచ్చేసేయండి. సో గైస్, మనకి ఈ విధంగా అనేది వస్తుంది. సో ఇలా వచ్చేసాక లేయర్లోకి వెళ్ళేసి అదేవిధంగా ఇక్కడ మీరు మీడియాలోకి వెళ్ళేసేయండి. సో గైస్, మీరు ఎవరి ఇమేజ్ అయితే మీరు యాడ్ చేయాలనుకుంటున్నారో వారి యొక్క ఇమేజ్ని మీరు సెలెక్ట్ చేసేసుకొని ఇక్కడ మీరు 3 డాట్స్ పైన మీరు ట్యాప్ చేసేసి సెండ్ టు బ్యాక్ అనేది ఇచ్చేసేసి సో గైస్ ఇలాగ మీ యొక్క ఫొటోస్ని ఈ విధంగా మీరు అనేది అడ్జస్ట్మెంట్ చేసేసుకొని ఇక్కడ ఎక్కువ లెంత్లో మీరు అనేది కొద్దిగా డ్రాగ్ అనేది చేసేసుకోండి గైస్. సో డ్రాగ్ చేసేసుకున్న తర్వాత ఇలాగ కొంచెం ముందుకు అనేది మూవ్ అనేది ఇచ్చేసేయండి. సో ఇలా కొంచెం ముందుకు అనేది మూవ్ అనేది ఇచ్చేసాక ఎగ్జాక్ట్గా 6 సెకండ్స్ దగ్గర మీరు స్టాప్ చేసేసి సో అదేవిధంగా ఇక్కడ కత్తర్ సింబల్ పైన మీరు ట్యాప్ చేసేసి మళ్ళీ ఇక్కడ మీరు సెకండ్ ఆప్షన్ పైన మీరు ట్యాప్ చేసేసి టిక్ మార్క్ అనేది ఇచ్చేసి మళ్ళీ మీరు లేయర్లోకి వెళ్ళేసి ఇక్కడ మీరు మీడియాలోకి వెళ్ళేసేయండి. సో గైస్, మళ్ళీ మీకు నచ్చిన ఇమేజ్ అనేది మీరు సెలెక్ట్ అనేది చేసేసుకొని సేమ్ యాస్టీస్గా మీరు అనేది 3 డాట్స్ పైన మీరు ట్యాప్ చేసేసి సెండ్ టు బ్యాక్ అనేది ఇచ్చేసేసి సో గైస్ ఇలాగ జూమ్ చేసేసుకొని మీ యొక్క ఫొటోస్ని ఇలాగ అడ్జస్ట్ చేసేసుకోండి గైస్. సో మనకనేది నెక్స్ట్ ఇక్కడ మీరు ఎక్కువ లెంత్లో మీరు యాడ్ అనేది చేసుకోండి గైస్. సో ఇలా ముందుకు స్క్రోల్ చేసుకుంటూ వెళ్ళండి గైస్. సో మనకైతే కూడా ఎక్కడైతే కూడా మనకు అనేది నెక్స్ట్ వాటర్ పెయింట్ యానిమేటెడ్ అనేది వస్తుందో సో గైస్ అక్కడ మీరు స్టాప్ చేసేసి ఇలాగ ఇమేజ్ని సెలెక్ట్ చేసుకున్న తర్వాత ఇక్కడ మీరు కత్తర్ సింబల్ పైన మీరు ట్యాప్ చేయండి. సో ఇక్కడ కత్తర్ సింబల్ పైన మీరు ట్యాప్ చేసి సెకండ్ ఆప్షన్ని మీరు ట్యాప్ చేసేసి టిక్ మార్క్ అనేది ఇచ్చేసేయండి. అలాగే గైస్, సో మనకనేది ఈ వీడియోకు ఎన్ని ఇమేజెస్ అయితే యాడ్ అవుతాయో సో అన్ని ఇమేజెస్ని మీరు అనేది ఎక్కడైతే మనకు బ్లాక్ కలర్ అనేది కనబడుతుందో ఆ యొక్క బ్లాక్ కలర్ ప్లేస్లో మీ యొక్క ఫొటోస్ని పెట్టేసుకొని కవరప్ అనేది చేసేసుకోండి. సో అప్పుడైతేనే వీడియోకి మనకు ఎక్సలెంట్గా అనేది ఉంటుంది. సో ఈ విధంగా మీరు ఎడిట్ చేసుకున్న తర్వాత నెక్స్ట్ మీరు లేయర్లోకి వెళ్ళేసి మీడియాలోకి వెళ్ళేసేయండి.
ఫ్రెండ్స్ మీకు ఈ యొక్క లిరికల్ అనేది కింద లింక్ అయితే ఇస్తాను, డౌన్లోడ్ అయితే చేసుకొని దాన్ని మీరు సెలెక్ట్ చేసుకోండి. సో సాంగ్ ప్లే చేస్తే కాపీరైట్ వస్తుంది కాబట్టి మ్యూట్లో పెట్టేస్తున్నాను. సో ఇక్కడ మీరు క్రాపింగ్లోకి వెళ్ళేసి ఇలాగ మీరు అనేది క్రాపింగ్ అనేది ఇచ్చేసేసేయండి. సో ఈ విధంగా క్రాపింగ్ అనేది ఇచ్చేసి బ్యాక్ అనేది వచ్చేసి బ్లెండింగ్లోకి వెళ్ళేసి ఇక్కడ మీరు మల్టిపుల్ పైన మీరు ట్యాప్ చేసేసి బ్యాక్ అనేది వచ్చేసి అదేవిధంగా ఇక్కడ మీరు జూమ్ అనేది తక్కువగా చేసేసుకొని పైన మీరు కార్నర్లో మీరు యాడ్ అనేది ఇచ్చేసేసుకొని లేయర్లోకి వెళ్ళేసి అదేవిధంగా ఇక్కడ మీరు మీడియాలోకి వెళ్ళేసేయండి. ఫ్రెండ్స్ మీకు అనేది ఒక హార్ట్ సింబల్ అనేది కింద లింక్ అయితే ఇస్తాను, ఇమేజ్ అనేది డౌన్లోడ్ అయితే చేసుకొని ఈ ఇమేజ్ కూడా వీడియో ఎండ్ వరకు అయితే కూడా డ్రాగ్ చేసేసుకొని పైకి స్క్రోల్ చేస్తే కూడా బ్లెండింగ్లోకి వెళ్ళేసి మల్టిపుల్ పైన మీరు ట్యాప్ చేసేసి సో గైస్ ఈ ఇమేజ్ని కూడా జూమ్ తక్కువగా చేసేసుకొని ఇక్కడ మీరు అనేది యాడ్ అనేది చేసేసుకోండి. సో ఈ విధంగా యాడ్ చేసేసుకున్న తర్వాత నెక్స్ట్ మీరు ఏం చేస్తారంటే సో ఈ విధంగా మీరు ఇలాగ సెట్ చేసేసుకోండి. సో ఇలా సెట్ చేసుకున్న తర్వాత మళ్ళీ మీరు లేయర్లోకి వెళ్ళేసి ఇక్కడ మీరు మీడియాలోకి వెళ్ళేసేయండి. ఫ్రెండ్స్ మీకు ఈ యొక్క టెక్స్ట్ అనేది కింద లింక్ అయితే ఇస్తాను, డౌన్లోడ్ అయితే చేసుకొని సో ఇక్కడ మీరు కింద మీరు అనేది ఇక్కడ మీరు యాడ్ అనేది చేసేసుకొని ఈ ఇమేజ్ కూడా మీరు అనేది వీడియో ఎండ్ వరకు అయితే కూడా డ్రాగ్ చేసేసేయండి. సో ఈ విధంగా మీరు అనేది చాలా సింపుల్గా ఈజీగా మీరు అనేది వాట్సాప్ స్టేటస్ వీడియోని మీరు ఎడిటింగ్ అనేది చేసుకోవచ్చు గెస్. సో మీరు అనేది ఈ వీడియో మీ అందరికీ బాగా నచ్చిందని నేనైతే కూడా ఎక్స్పెక్ట్ అయితే చేస్తున్నాను గెస్. సో వీడియో చూసిన ప్రతి ఒక్కరూ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ని మీరు యాక్టివేట్ చేసి ఆల్ పైన అయితే కూడా ట్యాప్ చేయండి ఫ్రెండ్స్. సో నేను పెట్టే ప్రతి ఒక్క ఎడిటింగ్ వీడియోలో మీరు మిస్ కాకుండా ముందుగా మీరే చూడగలరు, మీకే నోటిఫికేషన్ అయితే వస్తుంది. సో ఇక్కడ మీరు ఏం చేస్తారంటే ఆరో సింబల్ పైన మీరు ట్యాప్ చేసి మీకు కావాల్సిన మెగాపిక్సెల్ ఫ్రేమ్ రేట్ అనేది 30 ఇచ్చేసి అడ్జస్ట్మెంట్ చేసేసుకొని సేవ్ పైన మీరు ట్యాప్ చేయండి ఫ్రెండ్స్. సో థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్ ఫ్రెండ్స్.